శ్రీకృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్తుతే నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 17 మరియు 18 శ్లోకాలు. హరే కృష్ణ. శ్లోకాలు. హరే కృష్ణ. భౌతికానాం చ భావానాం శక్తి ప్రహసం చ తత్కృతం అశ్రద్ధదానాన్ని సత్వాన్ దుర్మేధాన్ హ్రసితాయుషః దుర్భగాం చ జనాన్ వీక్ష్య మునిర్దివ్యేన చక్షుషా సర్వవర్ణాశ్రమాణాం యద్ దద్యై హితమమోఘదృక్. జ్ఞాన సంపన్నుడైన ఆ మహర్షి యుగ ప్రభావము వలన భౌతికమైన సమస్తము నశింపనున్నదని తన దివ్య దృష్టిచే గాంచగలిగెను. శ్రద్ధారహితమైన జనసామాన్యము యొక్క ఆయుష్ ప్రమాణము క్షీణించుటయేగాక సత్వగుణము లోపించుట వలన వారు దుర్భాగ్యులగుటయు అతడు దర్శింపగలిగెను. అంతటా అతడు సర్వవర్ణాశ్రమముల వారికి శుభమును కలగజేయు విషయమును గూర్చి చింతింపదొడగెను. హరే కృష్ణ. ఇది భావము. భాష్యము శ్రీల ప్రభుపాదుల వారి ద్వారా అత్యంత బలవత్తరమైన కాలం యొక్క అవ్యక్త శక్తి భౌతికమైన సమస్తమును నశింపచేయగలదు. యుగ చక్రంలో 4వదైన కలియుగమునందు కాల ప్రభావమున భౌతిక పదార్థముల శక్తి క్రమముగా నశించిపోవును. కనుకనే ఈ యుగమునందు జనుల ఆయుష్ పరిమాణము విపరీతంగా తగ్గిపోయినది. స్మృతియు ఆ విధముగానే నశించిపోయినది. దీనితో పాటు భౌతిక పదార్థపు క్రియలు కూడా ఆ రీతిగానే నిరుత్సాహకరములుగా ఉన్నవి. పూర్వపు యుగములలో వసగినంత ఆహార ధాన్యములను భూమి పండించుటలేదు. పూర్వము వసగినంత గోవులు క్షీరమును వసుగుటలేదు.
అదేవిధంగా కూరగాయలు ఫలముల ఉత్పత్తియు పూర్వము కన్నను తగ్గిపోయినది. ఈ కారణంగా మానవులు, జంతువులు మొదలగు జీవులందరూ పుష్కలమైన పోషకాహారము లభింపక జీవించుచున్నవి. ఈ విధంగా పెక్కు జీవనవసరములు కొరవడియున్నందున సహజంగా ఆయు ప్రమాణము తగ్గిపోవుచున్నది. స్మృతి మరుగున పడుచున్నది. బుద్ధి మందగించుచున్నది. వ్యవహారములన్నీయును కపట భూయిష్టములుగా అగుచున్నవి. దీనినంతటిని మహర్షి అయిన వ్యాసుడు తన దివ్య దృష్టితో గాంచగలిగను. జ్యోతిష్కుడు మనుజుని భవిష్యత్తును గూర్చి గల రీతి, పంచాంగకర్త సూర్య చంద్రమ గ్రహణములను గూర్చి తెలియజేయగల రీతి, ముక్త పురుషులైన వారు శాస్త్ర చక్షువుల ద్వారా మానవ సమాజ భవిష్యత్తును తెలియజేయగలరు. తమకు గల తీక్షణమైన దివ్య దృష్టి కారణమున వారు ఆ విధంగా గాంచగలరు. సాధారణంగా భగవద్భక్తులై ఉండడి అట్టి మహాత్ములు జనసామాన్యమునకు మేలు కూర్చవలననియే సదా ఆతురతను కలిగియుందురు. వాస్తవమునకు అట్టి వారే జనులకు నిజమైన స్నేహితులు. 5 నిమిషముల తర్వాత ఏమి జరగనున్నదో ఎరుగలేని నాయకులు జనులకు ఎన్నడూనూ నిజ స్నేహితులు కాజాలరు. ఈ యుగమునందు జనసామాన్యము మరియు వారి నాయకులు ఇరువురును మందభాగ్యులు, ఆధ్యాత్మిక జ్ఞానమునందు శ్రద్ధారహితులు, కలియుగ ప్రభావితులు అయ్యుందురు. వారు సదా వివిధ రోగములచే సతమగుచుందురు. ఉదాహరణమునకు ఈనాడు క్షయవ్యాధి పీడితులు అధికంగానున్నారు. క్షయవ్యాధిని నిర్మూలించుటకు వైద్య కళాశాలలు అధికంగానున్నవి. కాలము ఈనాటి వలె ప్రతికూలంగా లేనందున పూర్వము ఈ విధంగా ఉండేటిది కాదు. సర్వ వర్ణాశ్రముల వారికి మేలు కలగజేయునటువంటిది ఏదియో ఒక కార్య ప్రణాళికలో సదా నిమగ్నులై యుండు స్వలాభాపేక్ష రహితులును శ్రీల వ్యాసదేవుని ప్రతినిధులు వంటి వారు అగు మహాత్ములకు ఆహ్వానము నొసుగుటలో ఈ యుగపు మందభాగ్యులు అనిష్టులయ్యుందురు. వాస్తవమునకు వ్యాసుడు, నారదుడు, మధ్వాచార్యులు, శ్రీ చైతన్యులు, రూపగోస్వామి, భక్తి సిద్ధాంత సరస్వతి మహారాజుల వంటి మహాత్ములు నిర్ణయించిన కార్యమునకు ప్రాతినిధ్యము వహించువారే నిజమైన జన హితైషులై ఉన్నారు. వారందరూ ఒక్కటే, అనగా వ్యక్తులుగా వారు భిన్నులైనప్పటికీ పతిత జీవులను భగవద్ధామమునకు తిరిగి చేర్చవలననడి వారి కార్య లక్ష్యము మాత్రము ఒక్కటే అయ్యున్నది. ఇది ఈరోజు ఈ 2 శ్లోకములకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణములు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ की जय. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.
సూత గోస్వాముల వారు నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి సౌనకాది మునులతో చెప్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన వారు అడిగినటువంటి అన్ని విషయాలకు సమాధానంగా ఈ సందర్భంలో ఆయన వివరిస్తూ ఉన్నటువంటి అంశం ఏంటంటే, ముఖ్యంగా శ్రీమద్ భాగవతాన్ని రచించినటువంటి శ్రీహరి యొక్క అంశ అవతారమైనటువంటి వ్యాసుల వారి గురించి చెప్తూ ఉన్నటువంటిది, వ్యాస మహర్షి గురించి చెప్తూ ఉన్నటువంటి విషయాలను మనము చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే ఆయన వ్యాసుల వారి యొక్క జన్మ గురించి, మరి తదుపరి ఆ వ్యాసుల వారు ఎలా మరి ఈ యుగాలలో జరుగుతూ ఉండేటువంటి కాల ప్రభావం, మరి మనుషులలో భౌతికమైనటువంటి మార్పులు, మనుషులలో కాల ప్రభావం ప్రకారంగా మనుషుల్లో కరుగుతూ ఉన్నటువంటి మార్పులను గురించి ఆయన చింతిస్తూ, ఎందుకంటే నిజమైనటువంటి వైష్ణవుడు మరి మందభాగులైనటువంటి పతితులైనటువంటి వారి యొక్క ఉద్ధరణ కోసమే నిరంతరము ఆలోచిస్తూ ఉంటారు. అదే నిజమైనటువంటి మానవాళికి చేసేటువంటి మేలు అంటూ చెప్తూ ఉన్నటువంటిది శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ముఖ్యంగా ఈ యుగ చక్రంలో 4వ యుగమైనటువంటి కలియుగమునందులు జనులు సాధారణంగా తాత్కాలికమైనటువంటి అనాత్మయందే ఆసక్తులై ఉంటారు అని, వారిలో ఉన్నటువంటి అజ్ఞానము కారణంగా, ఏంటి అజ్ఞానము? ఆ భగవంతుడితో మనకున్న సంబంధాన్ని మర్చిపోయినటువంటి కారణంగా వారు మరి మనుష్య జన్మ యొక్క విలువను అంచనా వేయజాలక మరి వారిలో ఉన్నటువంటి కృష్ణ చైతన్యాన్ని మేల్కొల్పోలేక పోయి ఉంటారు. అజ్ఞాన అంధకారంలోనే ఉండిపోతూ ఉన్నారు. వారిలో ఉన్నటువంటి ఆ అజ్ఞాన అంధకారాన్ని తొలగించి వారిలో సహజ సిద్ధంగా ఉన్న కృష్ణ చైతన్యాన్ని జాగృతి చేయాలి అనేటువంటి ఉద్దేశంతో చింతిస్తూ మరి వ్యాస మహర్షి ఉన్నట్లుగా ఈ శ్లోకాల్లో తెలుస్తూ ఉన్నటువంటి అంశము మనకి. అందుకే సూత గోస్వాములు వారు చెప్తున్నారు, భౌతికానాం చ భావానాం శక్తి ప్రహసం చ తత్కృతం అశ్రద్ధదానాన్ని సత్వాన్ దుర్మేధాన్ ప్రహసితాయుషః దుర్భగాం చ జనాన్ వీక్ష్య మునిర్దివ్యేన చక్షుషా సర్వవర్ణాశ్రమానాం యద్ దద్యోయ్ హితమమోఘదృక్. సో భౌతికమైనటువంటి ప్రతిదీ కూడా, ప్రతిదాని యొక్క మరి సహజ శక్తి నశించి, దానిలో ఉండేటువంటి ఈ సహజమైనటువంటి శక్తి నశించిపోయి మరి శ్రద్ధాహీనులైనటువంటి సత్వగుణము లోపించినటువంటి వారి, అదే సమయంలో దుర్మేధాన్ బుద్ధిహీనులైనటువంటి, హ్రసిత ఆయుష అల్పాయులైనటువంటి, దుర్భగాంచ మందభాగ్యులైనటువంటి వారి, జనాన్ మానవులను గురించి వీక్ష్య ముని దివ్యేన చక్షుష. మరి ఆ ముని మహాటువంటి వ్యాసుల వారు తన యొక్క దివ్య దృష్టి చేత తెలుసుకొని వర్ణాశ్రమానం, అన్ని వర్ణాశ్రముల వారికి ఏది హితమో దాని గురించి
ఆ జ్ఞాన సంపన్నుడైనటువంటి మరి మహర్షి యుగ ప్రభావం వలన ఈ భౌతికమైనటువంటి సమస్తము నశించిపోతూ ఉన్నటువంటి విషయాన్ని తన యొక్క దివ్య దృష్టితో చూడగలిగాడు. మరి శ్రద్ధారహితులైనటువంటి జనసామాన్యం యొక్క ఆయుష్ ప్రమాణం క్షీణించడమే కాకుండా వారిలో ఉండేటువంటి మంచి గుణాలు లోపించి దుర్గుణాలు పెరిగిపోతూ ఉన్నటువంటి విషయాన్ని కూడా ఆయన దర్శించి మరి ఆ సమయంలో ఏ విధంగా ఈ సర్వ వర్ణాశ్రముల వారికి శుభమును కలగజేయాలి అని ఆలోచిస్తూ ఉన్నాడు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే కాల ప్రభావం, అహం కాల అస్మి అని చెప్పారు కదా, నేనే కాలాన్ని అని చెప్పారు. సో కాబట్టి ఈ కాలం భగవంతుని యొక్క శక్తి, ఆయన శక్తులలో ఒకటి కాలం. అటువంటి అత్యంత బలమైనటువంటి ఈ కాలము మరి ఆ భౌతికమైనటువంటి సమస్తాన్ని నశింపచేయగలదు. అదే చెప్తారు కదా భగవద్గీతలో, సమస్తాన్ని హరించేసేటువంటి ఆ కాలశక్తిని నేను అని చెప్తారు. సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క కాల ప్రభావంలో ఆ క్రమక్రమంగా ఒక యుగము నుండి మరొక యుగానికి, ఎందుకంటే సత్యయుగంలో 1,00,000 సంవత్సరాలు జీవించే వాళ్ళు అని చెప్తున్నారు. మరి 1,00,000 నుండి 100 సంవత్సరాలకు వచ్చినటువంటి పరిస్థితి. అంటే ఒక రకంగా చెప్పాలంటే 1,00,000లో 100 అంటే చాలా చాలా తక్కువ కదా. మరి అలాంటి అంత అల్పాయుష్ ఉన్నటువంటి ఈ జనులకు మరి వాళ్ళు చేసేటువంటి భౌతికమైనటువంటి విషయాలు కూడా నిరుత్సాహకరంగానే ఉండేటువంటిది. మరి ఈ క్రమంలోనే జనులకు కావలసినటువంటి ఆహార ధాన్యాలు భూమి నుండి రావడం కానీ, అలాగే వాళ్ళు పుష్టిగా జీవించడానికి గోవుల నుండి పాలు రావడం కానీ, మరి వృక్షాల నుండి కూరగాయలు కానీ ఫలాలు కానీ పూర్వంలాగా రావడం లేదు. అలా రావకపోవడం వల్ల జీవులు తన సహజమైనటువంటి ప్రవృత్తిని మర్చిపోయి ఒకదానితో ఒకటి మరి కలత చెందినటువంటి పరిస్థితులు ఏర్పడుతూ ఉన్నాయి. కనుక వారికి కావలసినటువంటి జీవన అవసరాలు కూడా సహజంగానే తగ్గిపోతూ ఉన్నాయి. అలాగే ముఖ్యంగా మానవుల యొక్క చూసినట్లయితే వారి యొక్క ఆయుష్ ప్రమాణం చాలా పూర్తిగా తగ్గిపోయినటువంటిది. స్మృతి కూడా మరుగున పడుచు ఉన్నది. ఎందుకంటే మనం ఎన్నో రోజులు చదువుకునేటువంటి శ్రీ భగవద్గీతను చూస్తే మరి కురుక్షేత్ర రణరంగంలో, అది ద్వాపర యుగంలో, అప్పటికి తగ్గిపోతూ ఉన్నటువంటి సమయంలోనే ఒక 40 నుండి 45 నిమిషాలలోనే చెప్పబడినటువంటి భగవద్గీత కదా. మరి అటువంటి అంటే ఏమవుతుంది, మన యొక్క స్మృతి జ్ఞాపక శక్తి, మన యొక్క బుద్ధి ఆలోచన శక్తి కూడా తగ్గిపోతూ ఉంటుంది. కనుకనే పూర్వకాలము వారు గురు శిష్య పరంపరలో గురువు గారి దగ్గర నుంచి ఒక్కసారి విన్నారంటే మొత్తం వల్లవేయగలిగేవాళ్ళు. ఇదే కదా మనం చూస్తూ ఉన్నాం. మరి ఆ పరీక్షిత్ మహారాజుకి సుఖదేవ గోస్వాముల వారు గంగా తటంలో చెప్పినటువంటి విషయాన్ని ఆ బ్రాహ్మణులు అక్కడ ఉన్నటువంటి వాళ్ళతో మహర్షులతో కలిసి కూర్చున్నటువంటి సూత గోస్వాముల వారు ఒక్కసారే విన్నారు. ఆ విన్నటువంటి విషయాలన్నీ కూడా యథావిధిగా ఇక్కడికి వచ్చి నైమిషారణ్యంలో చెప్పగలుగుతూ ఉన్నాడు. అప్పుడు ఆ విధంగా వాళ్ళకు స్మృతి ఉండేటువంటిది. కానీ అది మందగిస్తూ ఉన్నటువంటి బుద్ధి మందగిస్తూ ఉన్నటువంటి ఈ వ్యవహారాలన్నీ కూడా కపటభూయిష్టాలైనటువంటి దీన్ని అంతటినీ కూడా మరి ఆత్మానుభూతి కలిగినటువంటి ఆ వ్యాస మహర్షి తన దివ్య దృష్టితో చూడగలిగాడు. ఎలాగైతే ఇప్పుడు శ్రీల ప్రభుపాదుల వారు ఉపమానం చెప్తూ ఉన్నారు, ఎలాగైతే ఒక జ్యోతిష్కుడు
మనిషి యొక్క భవిష్యత్తును తెలపగలిగిన రీతిగానే, అలాగే ఒక పంచాంగకర్త సూర్య చంద్రుల గ్రహణాలను గూర్చి తెలియచేసినటువంటి రీతిలోనే చంద్రగ్రహణం ఈ రోజు వస్తుంది ముందే చెప్తారు కదా. పంచాంగకర్తలు చంద్రగ్రహణం ఈ రోజు వస్తుంది, సూర్యగ్రహణం ఈ రోజు వస్తూ ఉంటుంది, పాక్షిక చంద్రగ్రహణం ఈ రోజు అని. అలాగే జ్యోతిష్కుడు కూడా భవిష్యత్తులో మీ గ్రహ ప్రభావం ఇలా ఉంది అంటూ చెప్తుంటారు కదా. అదేవిధంగా మరి ముక్త పురుషులైనటువంటి వారు, ఆత్మానుభూతి కలిగినటువంటి వారు, ఆ భగవంతుణ్ణి దర్శించుకోగలిగినటువంటి వారు దివ్యమైనటువంటి శాస్త్ర చక్షువుల ద్వారా మానవ సమాజం యొక్క భవిష్యత్తును కూడా వారు తెలుసుకోగలరు అంటూ చెప్తూ ఉన్నటువంటి ఈ క్రమంలోనే మరి వ్యాస మహర్షి తనకున్నటువంటి దివ్య దృష్టి కారణంగా ఇదంతా కూడా భవిష్యత్తులో జరగబోయేటువంటి విషయాలన్నింటినీ కూడా తెలుసుకున్నాడు. మరి ఒక భక్తుడైనటువంటి వాడు, మహాత్ముడైనటువంటి వాడు ఈ పతిత జీవులను ఉద్ధరించే విధంగానే జనసామాన్యానికి మేలు చెయ్యాలి, ఎలా వీళ్లను ఆ భగవంతు మార్గం వైపుకు, ఆధ్యాత్మిక మార్గం వైపుకు నడపాలి అనేటువంటి ఆతురతను కలిగి ఉంటారు అని చెప్తూ ఉన్నారు. అటువంటి వాడే ఈ జనులకు నిజమైనటువంటి స్నేహితుడు. మరి అంతేకాని ప్రస్తుత ఈ కలియుగంలో ఉన్నటువంటి నాయకులు ఎవరమైతే మేము మీకు గొప్ప మేలు చేస్తున్నామో, మేము ఉద్ధరిస్తున్నాం మిమ్మల్ని అంటూ చెప్తూ ఉండేటువంటి వాడు 5 నిమిషాలకి ఏం జరుగుతుందో చెప్పలేడు. తానేం చేస్తున్నాడో తనకే తెలియదు. అటువంటి వాడు మరి ఈ యుగాల్లో నాయకులుగా ఈ మందభాగ్యులు ఉన్నటువంటి వీళ్ళు ఎలా మేలు చేయగలరు? కనుక ఏదైనా ఈ సమాజానికి, ఈ మానవులకు హితం చేయాలి అంటే అది ఆధ్యాత్మిక జ్ఞానమునందు శ్రద్ధ కలిగి ఉన్నటువంటి వాళ్ళు మాత్రమే చేయగలరు. అంటే భగవంతుని యొక్క భక్తులు మాత్రమే చేయగలరు. అంతేకాని ఈ రాజకీయ నాయకులు కానీ వీళ్ళు ఎవరు చేయలేరు అని. సో చూస్తూ ఉన్నాం, శ్రీల ప్రభుపాదుల వారు ఇది రాస్తూ ఉన్నటువంటి సమయంలో క్షయవ్యాధి అని చెప్తున్నారు. సో ఈరోజు అనేకమైనటువంటి వ్యాధులు పీడిస్తూ ఉన్నాయి జనాలను. కారణం ఏంటి అంటే ఈ కాల ప్రభావము, జీవుల్లో తగ్గుతూ ఉన్నటువంటి ఆధ్యాత్మిక జ్ఞానము, జీవుల్లో పెరుగుతూ ఉన్నటువంటి అజ్ఞాన అంధకారం కారణంగానే వివిధ రకాలైనటువంటి మనం చూసాం, కోవిడ్, ఇంకొకటి ఏది పడితే అది విచ్చలవిడిగా ఫ్లూలు ఇవన్నీ కూడా వస్తూ ఉన్నటువంటివి. కానీ పూర్వకాలంలో ఆ విధంగా ఉండేటువంటిది కాదు. మరి భగవంతుని యొక్క భక్తులు అనేటువంటి వాళ్ళు సర్వ వర్ణాశ్రముల వారికి, మనకి వర్ణాలు ఆశ్రమాలు అంటూ ఈ సమాజంలో మానవులు వారి వారి యొక్క గుణాలు మరియు వృత్తులను బట్టి ఉన్నటువంటివి 4 వర్ణాలు 4 ఆశ్రమాలుగా ఉన్నటువంటివి. బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర, అలాగే బ్రహ్మచారి ఆశ్రమము, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమాలు. సో మరి భక్తుడు అనేటువంటి వారు ఈ సర్వ వర్ణ ఆశ్రమముల వారికి ఏదో ఒక విధంగా మేలు కలుగ చేయాలి, ఎలా అనేటువంటి కార్య ప్రణాళికలోనే సదా నిమగ్నులై ఉంటారు. వారి యొక్క స్వలాభం కోసం ఎప్పుడూ కూడా ప్రయత్నం చేయరు. మరి శ్రీల వ్యాసదేవుని ప్రతినిధులైనటువంటి వారు, మరి మన పూర్వ ఆచార్యులైనటువంటి వారు మనకి ఎంతో మందిని ఇక్కడ చూపుతూ ఉన్నారు. శ్రీల ప్రభుపాదుల వారు మార్గదర్శకులుగా ఉన్నటువంటి వారు. ఎందుకంటే ఈ పతిత జీవులైనటువంటి మందమతులైనటువంటి వారిని ఉద్ధరించే ఉద్దేశంతోనే వారి కోసమే ప్రయత్నం చేస్తూ ఉంటారు. అటువంటి కోవకు చెందినటువంటి వారే ఈ మందమతులైనటువంటి అనిష్టులైనటువంటి ఇక్కడ వారికి
మరి ఉద్ధరించడానికి ప్రయత్నం చేసేవారే నారదుడు, వ్యాసుడు, మధ్వాచార్యులు, శ్రీ చైతన్య మహాప్రభువుల వారు, రూప గోస్వాముల వారు, సనాతన గోస్వాముల వారు, భక్తి సిద్ధాంత సరస్వతి మహారాజు వంటి వారు, అలాగే శ్రీల ప్రభుపాదుల వారు ప్రపంచవ్యాప్తంగా ఈ మందమతులైనటువంటి భోగ భాగ్యాల్లో హిప్పీ కల్చర్లలో నిమగ్నమై తమ కాలాన్ని వృధా చేసుకుంటూ పోతూ ఉన్నటువంటి మరి యువకులను మార్చినటువంటి వారు. సో కనుకనే మరి మనకి ఎంతో మంది పూర్వ ఆచార్యులు, నారద మహర్షి ఎంతో మందిని, ఎంతో కఠిన స్వభావాలు ఉన్నటువంటి కిరాతకులను కూడా మహాభక్తులుగా మార్చినటువంటి వారు నారద మహర్షి. వ్యాసుల వారు ఈ కలియుగంలో అందరికీ, ప్రతి ఒక్కడికి, మందభాగ్యులైనటువంటి మన కోసం ఒకటిగా ఉన్నటువంటి పురాణాలను ఇతిహాసాలను అందించి, మహాభారతం వంటి ఇతిహాసాలను అందించి మనకి ఉన్నటువంటి వారు. అలాగే మధ్వాచార్యులు, శ్రీ చైతన్య మహాప్రభువుల వారు సరళమైనటువంటి భక్తి ఉద్యమాన్ని, హరే కృష్ణ ఉద్యమాన్ని ప్రచారం చేయడానికి భక్తులుగా ఎలా సరళమైనటువంటి భక్తి విధానాన్ని కొనసాగించాలి అని చెప్పిన వారు. అలాగే శ్రీ చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను మనకన్నీ కూడా గ్రంథీకరించి వివిధ సరళమైనటువంటి గ్రంథాలని, అద్భుతమైనటువంటి గ్రంథాలను అందించినటువంటి రూప గోస్వాముల వారు. మరి వారి యొక్క తత్వాలన్నింటినీ కూడా భారతదేశంలో అంతటా కూడా కుల, లింగ, వర్గ భేదాలు లేకుండా అందరికీ అందించాలి అనేటువంటి ఉద్దేశంతో భక్తిని, భగవత్ తత్వాన్ని అందించినటువంటి భక్తి సిద్ధాంత సరస్వతి మహారాజు ప్రభుపాదుల వంటి వారు. అలాగే భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క ఆదేశాల మేరకు ప్రపంచ వ్యాప్తంగా ఈ భక్తి తత్వాన్ని అందించినటువంటి అభయ చరణారవింద భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వంటి వారు ఎప్పుడు కూడా నిజమైనటువంటి జనహితైషులై ఉన్నటువంటి వారు. వారందరూ కూడా మరి ఈ పతిత జీవులను భగవద్ధామానికి తిరిగి చేర్చవలననేటువంటి వారి యొక్క లక్ష్యము అది ఒక్కటి మాత్రమే అయి ఉన్నట్లుగా మనము గమనించవచ్చు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. హరే కృష్ణ. ప్రభు